డాట్ అండ్ కీ ప్రోడక్ట్స్లో సెరమైడ్ అండ్ హైలరానిక్ బ్యారియర్ రిపేర్ మాయిశ్చరైజర్ గురించి రివ్యూ చేయబోతున్నాను. యాక్చువల్లీ ఇట్స్ లైక్ అన్ ఓపెనింగ్ వీడియో, రివ్యూ కూడా కాదు. ఎందుకంటే జస్ట్ నౌ ఐ గాట్ ద పార్సల్. సో మీకు తెలిసిందే కదా, సో కంప్లీట్గా వాడిన తర్వాత మాత్రమే నేను మీకు రివ్యూ అనేది ఇస్తాను. సో యాజ్ ఆఫ్ నౌ ద ప్యాకేజింగ్ లుక్స్ గుడ్, చాలా బాగుంది, చాలా స్టడీగా ఉంది. నేనైతే సీల్ కూడా ఓపెన్ చేయడానికి కొంచెం కష్టం పడాను. సో అంత స్టడీ సీల్ అయితే ఇచ్చారు. ఇక్కడ చూస్తే మనకి ఇక్కడ pH ఆఫ్ 5.5 ఉంది. సో ఎవరైతే బాగా డ్రై కానీ లేదా కొంచెం కాంబినేషన్ స్కిన్ ఉందో వాళ్ళు బాగా యూస్ చేయొచ్చు. అండ్ ఇక్కడ మీరు చూస్తే ఒక ఇంటెన్స్ మాయిశ్చర్ మీటర్ అని ఇచ్చారు. సో దీన్ని బట్టి చూస్తే ఇక్కడ మాయిశ్చరైజేషన్ మనకి ఇంటెన్స్గా లభిస్తుంది. సో యా, లెట్స్ ఓపెన్ ద పార్సల్. మనకి ఈ ప్రోడక్ట్ వచ్చేసి నేను డాట్కి వెబ్సైట్లోనే తీసుకున్నాను. ఎప్పుడైతే సేల్ జరుగుతుందో, సో 1 buy 1 get 1 ఫ్రీలో ఇది నాకు ఐ థింక్ ఇది ఫ్రీ అనుకుంటా. సో ఇది మనకి 600 రూపీస్కి వస్తుంది. ప్రోడక్ట్ వచ్చేసి ఇలా బాగా క్రీమీగా ఉంది, చాలా బాగుంది ఫీల్కి అయితే. నా హ్యాండ్స్ అప్పటికే చాలా డ్రైగా ఉన్నాయి. సో వన్ ఐ పుట్ ఇట్ ఆన్ చాలా హైడ్రేటింగ్గా అనిపించింది నాకైతే. యాజ్ ఆఫ్ నౌ ఐ ఫెల్ లైక్ ఇట్ అబ్జార్బ్డ్ క్విక్లీ ఇన్ టు ది స్కిన్ అండ్ మంచి భలే హైడ్రేషన్ అయితే అనిపించింది. సో ఇది అఫోర్డబుల్ కూడా 600 అంటే. సో లెట్ మీ నో మీకు ఎప్పుడైతే దీని రివ్యూ కావాలో ఆర్ ఇంకేమైనా ప్రోడక్ట్స్ మీరు ఒరిజినల్ రివ్యూ కావాలనుకుంటున్నారు, డూ లెట్ మీ నో ఇన్ ద కామెంట్ సెక్షన్.